నా పేరు మల్లికార్జున చేరండి. షాపు శివసాయి ఫ్యాబ్రికేషన్ అండ్ వెల్డింగ్ వర్క్స్, సైనిక్పురి, గట్టి చెప్పండి. మాధవపురి కాలనీ, సికింద్రాబాద్. 20 years ఎక్స్పీరియన్స్ అండి. మా వద్ద గేట్లు, గ్రిల్లు, ట్రస్సెస్, కాంపౌండ్ వాల్ గేట్స్, ఆల్ టైప్ ఆఫ్ రైలింగ్స్, స్ట్రక్చరల్ అండ్ ఎనీ వెల్డింగ్ వర్క్స్ చేస్తామండి. టైమింగ్స్ వచ్చేసి మాకు ఉదయం 9 గంటల నుంచి సాయంత్రం 7 గంటల వరకు అవైలబుల్లో ఉంటామండి. ఎక్స్పీరియన్స్ మీద షాప్ మేము షాప్ 3 years నుంచి నడిపిస్తున్నాం. మీ ఎక్స్పీరియన్స్? నా ఎక్స్పీరియన్స్ 20 years ఎక్స్పీరియన్స్.